అరుదైన అమ్మరా, ఆడజన్మకే అర్థం చెప్పిన మైనావతి. అపరంజి బొమ్మరా, కన్నీటి చెమ్మరా, ఆదర్శమూర్తిగా అవతరించిన మైనావతి. ఎండవావులే తన వెంట, గుండె కోతలే చదుకంత, అయినా తన ముడి వేడిని చూపని మంచుకొండరా. బంగారు బొమ్మరా, అరుదైన అమ్మరా, ఆడజన్మకే అర్థం చెప్పిన మైనావతి. అపరంజి బొమ్మరా, కన్నీటి చెమ్మరా, ఆదర్శమూర్తిగా అవతరించిన మైనావతి. సీతోబాయి, సీతోబాయి, సీతోబాయి. ఏమిటి సీతోబాయి, ఏదో ఆలోచిస్తున్నట్టుంది? ఏమీ లేదండి, మన అబ్బాయి అమర్సింగ్ గురించే ఆలోచిస్తున్నాను. అన్ని గుణాల్లో అగ్రగణ్యుడైన అమర్సింగ్ గురించి ఆలోచన ఎందుకు సీతోబాయి? ఎదుగుతున్న కొడుకు ఎలాంటి వాడైనా వాడి భవిష్యత్తు గురించి ఆలోచించాల్సింది కన్నవాళ్ళం మనమే కదండి. అది నిజమేననుకో. సరే, నీ ఆలోచన ఏమిటో చెప్పు సీతోబాయి. చూస్తుండగానే తిరిగి పెద్దోడైపోయిందు, కళ్ళు మూసి తిరిగి
చక్కని మాట నన్నవే సీతోబాయి, నిన్ను మెచ్చానే. నాలో ఉన్న ఆలోచనను నువ్వు బయట పెట్టినావే. కనకగిరి నగరంలోన నా సెల్లే కనకబాయుంది, ఆమె బిడ్డ మైనావతి అమర సింగుకు బాగుంటుంది. ఏందయ్యా నువ్వు అనేది, లోకమేమీ కొట్టుకోలేదు నా కొడుక్కి నీ మేనకుడల్ని చేసుకునికి. అదేంది సీతోబాయి అట్లంటావు, మైనావతి మేనపిల్లనే కదా. మేనరికాన్ని వదిలిపెట్టి వేరే సంబంధాలు చూడడం రక్త సంబంధాన్ని అవమానించినట్టు కాదా? మేనరికాన్ని నేను కాదంటలేను, మేనకోడలే మనింటి కోడలైతది. నాకు తోడా పుట్టిన తమ్ముడు నీ బాబా మరిది లేడా, ఆని ఒక్కగానొక్క బిడ్డ తారబాయిని నువ్వు చూడలేదా? మెరుపు తీగా లాంటి అందం మంచి తనము కుమారు రూపం, ఆ పిల్లను మన ఇంటి కోడల్ని చేసుకుంటే ఎంతో అదృష్టం. సీతోబాయి నిన్న ఇయ్యాలా మనము నిమ్మలంగున్నాం గాని, నిన్ను చేసుకొని నేను ఎన్ని బాధల్ని పడ్డాను గాదా. అన్ని తెలిసి నీ తమ్మునితో బియ్యమందుకున్నానంటే అమర సింగు కూడా నాలా కష్టమితో గొయ్యాలి గాదా. అంటే నన్ను చేసుకున్నందుకే నీకు కష్టాలు వచ్చి పడ్డాయా? ఆ సంగతి నీకు తెలియదా సీతోబాయి? అయినా కడుపు చించుకుంటే కాళ్ళ మీద పడుతుంది, పెంటగడ్డను తొబ్బుకుంటే పెంకాసులే బయట పడతాయి. సీతోబాయి, నీ బాధ కంటే మన బిడ్డ భవిష్యత్తు నాకు ముఖ్యం. నా చెల్లెలి కూతురు మైనావతే మన ఇంట్లో కొడలిగా కాలు పెడుతుంది. ఎవడడ్డుపడ్డా జరిగేది మాత్రం ఇదే. ఎలా జరుగుతుందో నేను చూస్తాను. నీ మేనకోడలు నీకెంత ముఖ్యమో నా మేనకోడలు నాకంతే ముఖ్యం. అమర్ సింగుకు మీరు తండ్రి మాత్రమే. నేను 9 నెలలు మోసిన కన్న తల్లిని, ఆ సంగతి మర్చిపోకండి. దేవీ సింగుల వారికి జయము జయము. ఓహో శివరామయ్య గారు, మీరా? ఏమిటిలా వచ్చారు? ఏం జరిగింది ఓ రాజా, ఎందుకు గొడవను పడుతుండ్రు? ఏం జరిగింది ఓ రాజా, ఎందుకు గొడవను పడుతుండ్రు? మీ గొడవకు కారణమేంటో తెలియగోరుతూ ఉన్నాను. నా కోడలు మైనావతిని అమర సింగుకు ఇద్దామని, కాదు కాదు తన కోడలిగా తారబాయిని తెద్దామని, ఇద్దరి మధ్య జరిగేది గొడవకు కారణమైంది. ఇంత చిన్న సంగతి కోసం ఎందుకంత గొడవ పడుతుండు? నీ కోడల జాత కాలను అమర సింగు జాత కొన్ని పండితులకు చూపించచారు, సమస్యను తీర్చేస్తారు. ఇంత చిన్న సంగతి కోసం ఎందుకంత గొడవ పడుతుండు? ఇంత చిన్న సంగతి కోసం ఎందుకంత గొడవ పడుతుండు? భల శివరామయ్య గారు, భల అద్భుతమైన సలహానిచ్చారు. మీరు వెంటనే వెళ్ళి పండితుల వారిని వెంట పెట్టుకుని రండి. నేనిప్పుడే మా కోడళ్ళ జాతకాలను తెప్పిస్తాను. అలాగే ప్రభు. తారాబాయిది పులి మొరుగైతున్నదయ్యా, యువరాజుకు ఇచ్చి చేస్తే గండమేనయ్యా. మైనావతి అమరు సింగు జాతక బలము అద్భుతంగా ఉంది, పెళ్లి జరిపించవయ్యా. Woo!
సీతోబాయి. ఏమిటిది సీతోబాయి పిచ్చిదానిలా? జాతక బలం కూడా కలవనప్పుడు మనం మాత్రం ఏం చేయగలం? మన పంతాలు పట్టింపుల కోసం పిల్లల జీవితాన్నైతే బలి చెయ్యలేం కదా? చాలించండి మీ మాయమాటలు. మనసుంటే మార్గాలుండవా? జాతకాలు కలవని వారు పెళ్లిళ్ళు చేసుకోవడం లేదా కాపురాలు చేయడం లేదా? మనం జాతకాలు గలిస్తేనే చేసుకున్నామా? నిజంగా మన జాతకాలే గలిస్తే మన మధ్యన ఈ గొడవలు ఎందుకు వస్తాయి? అంతా నాటకం. మగవాళ్ళు కదా, అనుకున్నది సాధించుకోవడానికి ఎన్ని అడ్డమైన పనులైనా చేస్తారు. సీతాబాయి, మంచి మాటలు చెవికెక్కడం లేదు కదూ? భార్య మీది మమకారంతో కళ్ళు మూసుకపోయి ఒక్కగానొక్కడుకు జీవితాన్ని నాశనం చేయడానికి నేను సిద్ధంగా లేను. నువ్వవునన్నా కాదన్నా మైనావతినే ఇంటి కోడలిగా తెస్తాను. ఎలా తెస్తామో చూస్తాను. నన్ను కాదని తెచ్చిన అది ఈ ఇంట్లో ఎలా ఉంటుందో నేను చూస్తాను. సీతోబాయి, నువ్వు చూసేదానివి ఏమీ చేసేదానివి కాదు, గుర్తుంచుకో.
ఏవి సింగు తన కొడుకుకు మైనావతిని చేసుకుంటని చెల్లె కనక వా ఇంటికి కబురునే వంపించగా కబురు విన్న చెల్లె బావలు ఆనందంతో ఎగిరి గంతేసి తమకు ఈ సంబంధం ఇష్టమేనని మనసులోని మాట చెప్పగా బావామరా సింగే తనకుగా పోయే భర్తని తెలుసుకున్న మైనావతి ఆనందంలో నమురికి పోయింది ముచ్చటైన పెళ్లికి ముహూర్తమే ముంచుకొచ్చింది ఇద్దరినొక్కటిగా చేసే గడియనే సిద్ధమయ్యింది ఏమిటమ్మా ఇది? ఎందుకమ్మా నా మీద ఇంత కోపం? కాసిన కాయని చూసి మోస్తున్న కొమ్మే ముఖం చాటేసుకోవడం నిన్ను మోసింది నేనేనన్న విశ్వాసమే నీకుంటే నా ఇష్టానికి వ్యతిరేకంగా నువ్వు నడుచుకోవు. నీది మగజాతే కదా, ఆ బుద్ధి ఎక్కడికి పోతుంది? అమ్మా ఎంత మాట అంటివమ్మా నన్ను. అంత మాట నన్ను ఎట్లాంటివే అమ్మా, నీ పేగు తెంచుకొని పుట్టినవాన్నమ్మా. నీ మాటపై నాకు ఎంత గౌరవముందో నా తండ్రి మాటపై అంతుండదాయమ్మా. కన్న బిడ్డ యోగక్షేమాల నన్ని ఆలోచించేది కన్నుల్లే గదనమ్మా. గతిలేని సంసారం అన్న చెయ్యొచ్చేమో, సుతిలేని సంసారం ఎట్లా చెయ్యాలమ్మా. పంతాలు వదిలి నీ చేతి మీదుగా తల్లి, పెళ్లి చెయ్యి మరదలు మైనవతి. నాకు ఎంతో నచ్చెనమ్మో ఓయమ్మా, మనిషే కాదమ్మా గొప్ప మనసు గల్లదమ్మా మాయమ్మా. పెద్దలంటే ఎంతో గౌరవాన్నిస్తది, సంసారాన్ని చక్కగా దిద్దుకొస్తది. నీ మాట ఎన్నడూ జవదాటకుంటాది మైనావతి. అమ్మా కొడుకు పెళ్ళికి తల్లి రాకుంటే నలుగురు ఏమనుకుంటారమ్మా? కన్న తల్లి దీవించకుంటే అది పెళ్ళిలాగా అవుతుందమ్మా. అమ్మా నా మాట వినమ్మా, ఒక్కసారి నా ముఖం చూడమ్మా. బిడ్డ సుఖాన్ని మించింది తల్లికి ఇంకేముంటుందమ్మా? అమ్మా నా మాట వినమ్మా. అమ్మా సీతోబాయి, పెళ్లి ముస్తాఫు చేసుకున్న కొడుకు కంటనీళ్లు రాలేదు. దయచేసి నా మాట విను, తొందరగా వెళ్ళి తయారుగా, ముహూర్తానికి సమయం దగ్గర పడుతుంది. నేను రానని చెబుతుంటే అర్థమైతలేదా? నేను అమ్మ పాలు దాగి వెరిగిందాన్నే. నాలో సీమునెత్తురు సిగ్గుశరము ఉన్నాయి. నాకు నచ్చని పని చేస్తుంటే తగుదునమ్మా అంటూ వచ్చి అక్షింతలయ్యాలనా? అది ఈ జన్మకు జరగదు. అమ్మా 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 వద్దురా, మీ అమ్మ మొండితనం గురించి నాకు బాగా తెలుసు, అది రాదు పద. మరి ఎలా నాన్న? ఎలాగైనా జరుగుతుంది, నువ్వు బాధపడకు పద. అందరూ మన కోసం ఎదురు చూస్తుంటారు. సూర్యకోటి సమప్రభా, నిర్విఘ్నం కురు మే దేవా సర్వకార్యేషు సర్వదా.
విఘ్నం కురు మే దేవా సర్వ కార్యేషు సర్వదా. మహాకాయ సూర్యకోటి సమప్రభ నిర్విఘ్నం కురు మే దేవా సర్వకార్యేషు సర్వదా. శ్రీమన్మహాగణాధిపతయే నమః. శ్రీమాంగళ్యగౌరీదేవతాభ్యో నమః. తదేవ లగ్నం సుజనం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దైవబలం తదేవ లక్ష్మీపతేతేంఘ్రియుగం స్మరామి. సావధానా సుమహూర్తే సావధానా సావధానా సుమహూర్తే సావధానా సులగ్నే సావధానా శాంతాకారం భుజగశయనం పద్మనాభం సురేశం విశ్వాకారం గగనసదృశం మేఘవర్ణం శుభాంగం లక్ష్మీకాంతం కమలనయనం యోగిహృద్యానగమ్యం వందే విష్ణుం భయభవహరం సర్వలోకైకనాథం శుద్ధలక్ష్మీర్మోక్షలక్ష్మీరజయలక్ష్మీర్సరస్వతీ శ్రీర్లక్ష్మీర్వరలక్ష్మీశ్చ ప్రసన్న మమ సర్వదా. శ్రీమాంగళ్యదేవతాభ్యో నమః. లం పృథ్వీతత్వాత్మికాయే గంధం సమర్పయామి. హం ఆకాశతత్వాత్మికాయే పుష్పం సమర్పయామి. యం వాయుతత్వాత్మికాయే రూపమాద్రాపయామి. కం తేజస్తత్వాత్మికాయే దీపం దర్శయామి. సం సకలతత్వాత్మికాయే సర్వాపచార పూజాని సమర్పయామి. మాంగళ్యం తంత్రకారేణ మమ జీవన హేతునా కంఠే భద్రామి శుభకే త్వం చేవ శరదాం శతం. నా జీవితానికే ఆధారము అయి నిన్ను అల్లింది దారము. నీ మెడను వాలు ఈ మాంగళ్యము నా శాంతి సౌఖ్యముల సంకేతము. ఈ సూత్రముతో నీవు చిరకాలము వర్ధిల్లితే నాకు అది క్షేమము. ఈ జన్మలో ఇంక విడని ముడివేసి కలిపారు దేవతలు దివి నుంచి చూసి ఈ బ్రహ్మముడి ఇద్దరిని ఒకటి చేసి దాంపత్య రాజ్యాన్ని ఏలమంటుంది. రావమ్మ మైనావతి నువ్వు అత్తారింటికి ఉత్తమ ఇల్లాలనిపించాలి అందరి కంటికి. అందరిలో నా అనుకువతో నీవు మైనావతి మెలగాలమ్మ మాట పడకుండనా మైనావతి. పోయి రావమ్మ మైనావతి నువ్వు అత్తారింటికి ఉత్తమ ఇల్లాలనిపించాలి అందరి కంటి. అత్తగారిలో కన్న తల్లిని చూసుకోవమ్మా మామగారిచే కన్న తండ్రి ప్రేమలు పొందమ్మా. నిన్ను కట్టుకున్న వాడి మాటకు ఎదురు చెప్పకమ్మా. కలుపుగోలుగా అందరితోనూ మసులుకోవమ్మా. పోయి రావమ్మ మైనావతి నువ్వు అత్తారింటికి ఉత్తమ ఇల్లాలనిపించాలి అందరి కంటికి. అందరిలో నా అనుకువతో నీవు మైనావతి మెలగాలమ్మ మాట పడకుండనా మైనావతి. మెలగాలమ్మ మాట పడకుండనా మైనావతి. ఉత్తమ ఇల్లాలనిపించాలి
ఇస్తున్నామయ్యా, వదినకిష్టము లేని పెళ్లిని నువ్వు చేసినవయ్యా, ఎట్లా నచ్చ చెప్పుతావో ఏమో నీదే పారమయ్యా, కష్టమన్నదే తెలియకుండా పెంచుకున్నమయ్యా, కడుపులో నా దాచుకునిగా పాడుకున్నయ్యా, అత్తగారు నిన్ను పోరు పెట్టిన తప్పు బట్టకమ్మా, పెనిమిటి పంచే ప్రేమను అమ్మా అమ్మా అమ్మా, మమ్మల్ని ఆశీర్వదించమ్మా. ఇదా ఇదే నారా నీ పెండ్లం? ఈ వగలాడి కోసమైనా నీ అయ్య ఎన్నో గొప్పలు చెప్పింది, ఏం సక్కంగుందిరా అది? నా తారాబాయి కాలిగొట్టుకున్న అందం లేదురా దీని ముఖం మీద. అమ్మా, అయ్యింది ఏదో అయ్యింది, నా భార్య నాకు నచ్చింది, అంతకంటే ఏం కావాలమ్మా? ఇవేవి మనసులో పెట్టుకోక మమ్మల్ని దీవించమ్మా. నా కాళ్ళు మొక్కుతున్న వెవ్వతి వెనుకు యాడి నుంచొచ్చి నా ఇంటి కోడలై కులుకుదామంటూ కలలు కంటున్నావా? ఈ పాడు ముఖాన్ని చూస్తేనే నాకు రోత ఊడుతుంటే ఏమి వట్టనట్టు నువ్వు నన్ను దాకుతావా? సిక్కు శరము లేదా? ఎంతకాలం ఈ ఇంటి కోడలిగా నువ్వు ఉంటవో చూస్తా, బ్రహ్మదేవుడు గాదయ్యాల నుంచి నీ రాతనే నే రాస్తా. కాలు పెట్టిన తొలి రోజుని కంట నీరు వెడతావు మైనావతి, ఎందుకే మాయమ్మ మాటలు పట్టించుకోకమ్మా, నా మీద ప్రేమతో నిన్ను నిందించెనమ్మా, కొన్నాళ్ళు ఈ బాధను దిగమింగవా. అండగా నీకు నేనుంటగా, కొండంత అండగా నీకు నేనుంటగా. నువ్వు ఈ ఇంట్లో ఏ పని ముట్టుకోవద్దు, ఆ మళ్ళీ కూడా చెప్పి దాన్ని తీసుకుని ఎవలింటి కాలుగోండు. అదేందమ్మా ఒక్కసారి గట్లంటివి, ఎటూ కాకుండా నడుమంత్రాన పనులకించి తీసేస్తే ఇప్పటిదిప్పుడే ఇంకో పని కోసం ఏడదేవుడు ఆడుకోవాలమ్మా, ఎట్లా బతకాలమ్మా?
కడుపుల పేగుల్లేనున్నాం. కనికరించు తల్లి. కంగారు పడకే రంగి, పని చేయొద్దని అన్నా గానీ పైసలియనని చెప్పలేదే. మీరు నిమ్మలంగా ఇళ్లలోనే ఉండుర్రి, మీకు రావాల్సినవన్నీ మీ ఇంటికే వస్తాయి. మళ్ళా నేను వినిపించినప్పుడే రాన్రి, సరేనా? అట్లనే తల్లి, దయగల్ల తల్లి, నువ్వు సల్లగా ఉండాలమ్మా. పొద్దు ఓడిసింతసేపు అయింది, ఇంకా నిద్రపోతున్నావా? ఏ ఒకని పక్కలకేంచి లేవబుద్ధైతే లేదా? ఈ కథలన్నీ అమ్మగారింటి కాడా, అత్తగారింట్లా నడవై. ఇట్లా పొద్దెక్కేదాంకమంటే ఇంట్లో పనులు ఎవ్వరు చెత్తరే? నీ అమ్మనా నీ అయ్యనా? ఓ షీపురు బట్టి ఏడు లోగిళ్ళ లూడ్సి సాంపి జల్లి అలికి ముగ్గులు పెట్టచ్చి ఇంట్లో పనులు చెయ్యి. ఓ అలాగే అత్తయ్య, అలాగే. కష్టాలొచ్చేనమ్మా, ఏమి రాత రాసుకుంటేవమ్మా. అయ్యో నా చిట్టు చెల్లెమ్మ నీకు ఎన్ని కష్టాలొచ్చేనమ్మా, ఏమి రాత రాసుకుంటేవమ్మా. కోటి గలలు గంటూ నీవు కోటి గలలు గంటూ నీవు మెట్టి నింటిలో కాలు పెడితే నీకేమి మిగిలేనో అమ్మా. చెల్లెమ్మ నీకు ఎన్ని కష్టాలు వచ్చినమ్మా, ఏమి రాత రాసుకుంటేవమ్మా.
అమ్మా మైనవతి, అస్తమానం పనే కాదమ్మా, అప్పుడప్పుడు తిండి మీద కూడా ధ్యాస పెడుతుండు. అత్తమ్మా, అన్నం పాసిపోయినట్టుంది. అయితే పాసిపోయిందని పడేసుకుంటామా? ఇష్టం చేసుకుని తింటే అదే పరమాణం లెక్కనిపిస్తుంది. పాసిపోయిన అన్నాన్ని కాదు, పెట్టుకొచ్చిన మనసును చూడు. పిచ్చి పిచ్చి కథలు పడకుండా తొందరగా తినేసిరా. ఇంట్లో ఎక్కడ పని అక్కడనే ఉంది. అయినా ఇప్పుడు తినే ఈ అన్నం ఎల్లకాలం నీ కడుపులుంటాదే. తిను తిను. మైనావతి, ఓ మైనావతి, ఏమయ్యిందో మైనావతి, ఎందుకలా నువ్వు ఉన్నావు? ఏమయ్యిందో మైనావతి, ఎందుకలా నువ్వు ఉన్నావు? అమ్మా నిన్నేమన్నాదా, అందుకే రంది పడుతున్నవా? ఏమయ్యిందో మైనావతి, ఎందుకలా నువ్వు ఉన్నావు? ఏమయ్యిందో మైనావతి, ఎందుకలా నువ్వు ఉన్నావు? నాకు తెలుసును మైనావతి, నా తల్లి మనసింత గొప్పదేనని. తొందర పడి తను మాటలు అన్న, చేసిన తప్పు దిద్దుకుంటదని. ఇంటి కోడలిగా నీకు ఎన్నడు కంట నీరు ఇక రానే రావు. కష్టాలన్నవి నిన్ను చేరవు, మనదెంత భాగ్యమో. ఓ నా మైనావతి, మన బ్రతుకంతా స్వర్గం. ఓ నా మైనావతి,